Welcome to Shoppers Wonderland. สวัสดีค่ะ ขอเชิญลูกค้าทั่วฟ้าเมืองไทยนะคะ มาจับจ่ายใช้สอยในรายการ เที่ยวกลางตลาดเมือง และวันนี้นะคะ เราก็จะพาผู้ชมทุกท่านไปเที่ยวในสถานที่ฮิตที่สุด ชิคที่สุดในเมืองเชียงใหม่นะคะ อยากรู้แล้วใช่ไหมคะว่าจะเป็นที่ไหน ตามกันมาเลยค่ะ ไปเลยค่ะ วันนี้อากาศเป็นใจจังเลยอะ ว่าไหมเพื่อนๆ ลิมูซีนมารับเร็วๆ เดี๋ยว พวกเราจะไปกันยังไงอะ เออ จริงๆด้วย เราจะไปกันยังไงอะ ไม่เป็นไร เดี๋ยวเจ๊จัดให้ เดี๋ยวก็มาแล้ว ไม่เป็นไรหรอกพวกแก เดี๋ยวฉันสั่งคนขับรถจะมารับ 내가 널 사랑해. Oh, 내가 널 걱정해. Oh, 내가 널 끝까지 책임질게. 내 거 하자. 네가 날 알잖아. Oh, 네가 날 봤잖아. Oh, 내가 널 끝까지 지켜줄게. เก้าคนเจ้า 90 ได้ก่อค่ะ 90 บาท ไปตลาดหลวงนะเจ้า เท่าไหร่เหรอเจ๊ ค่ะ แล้ววันนี้นะคะ เราก็นั่งรถลิมูซีนของเจ๊นะคะ เราจะไปกาดหลวงกันนะคะ มา ตามมาเลยค่ะ Everybody, let's go! 오빤 강남스타일. 강남스타일. 옵, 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 옵. 오빤 강남스타일. 강남스타일. 옵, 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 옵. 오빤 강남스타일. ตอนนี้นะคะ เราก็มาถึงกันแล้วนะคะ ค่ะ เตรียมติดตามชมกันดีๆ นะคะ ว่าเราพาท่านผู้ชมทุกท่านมาเที่ยวที่ไหนนะคะ อยากรู้แล้วใช่ไหม อุบ ขออุบไว้ก่อนนะ อุบ และตอนนี้นะคะ เราก็ได้นำท่านผู้ชมทุกท่านนะคะ มาถึงสถานที่ท่องเที่ยวที่เราได้จะนำท่านผู้ชมมาเที่ยวแล้วนะคะ ก็คือตลาดวโรรสนะคะ ของกิ๋นบ้านเฮา เลือกเอาเต๊อะนาย เป๋นของปื๊นเมือง เป๋นเรื่องสบาย ล้วนสะปะมากมี ฟังหื้อดีเน่อ ฟังขยาดจ๋นเผลอ มากลื่นน้ำลาย แก๋งแคจิ๊นงัว ไส้อั่วจิ๊นหมู แก๋งหน่อไม้ซาง คั่วปลาทูปู น้ำพริกแมงดา กับน้ำพริกอ่อง คั่วผักกุ่มดอง น้ำปองน้ำปู แก๋งผักเส้งดา ใส่ป๋าแห้งตวยนะเจ้า แก๋งบอนแก๋งตุ๋น กับแก๋งหยวกกล้วย ตำมะนุนยำเต่า ซาบะเขือพลอย แก๋งเห็ดแก๋งหอย ก้อยปลาดุกอุย หมู่เฮา หมู่เฮาจาวเหนือ เฮาต่างฮักเครือเจือจาติหมู่เฮา ถึงจะอยู่ถิ่นแดนแคว้นใด ถึงจะอยู่ถิ่นแดนแคว้นใด เฮาฮักกั๋น เฮาหันใจ๋ เฮาฮู้ใจ๋ในหมู่เฮา จากปิงวังทั้งยมและน่านห่างกั๋น แต่ใจ๋นั้นแน่นแฟ้นในหมู่เฮา อู้กำเมืองฮู้เรื่องฟังม่วน ฮ้องเอิ้นเจิญจวน ล้วนมีใจ๋ฮ่วมหมู่เฮา แอ่วหาจะเถิงเปิงป่า คุ้นเกยเจยหน้าหาสู่หมู่เฮา หมู่เฮา หมู่เฮาจาวเหนือ เฮาต่างฮักเครือเจือจาติหมู่เฮา ถึงจะอยู่ถิ่นแดนแคว้นใด ถึง จะอยู่ถิ่นแดนแคว้นใด เฮาฮักกั๋น เฮาหันใจ๋ เฮาฮู้ใจ๋ในหมู่เฮา ฮ่วมงานบุญสุนทานทุกบ้านงานปอย ฮ่วมฮีตฮอยฮักษาหื้อหมู่เฮา ประเพณีทุกปี๋ดีเด่น วัดวาร่มเย็น ถือเป๋นตี้เปิ้งหมู่เฮา บ้านเมืองของเฮางามดี ถือเป๋นเมืองตี้ฮักแห่งหมู่เฮา ผลกระทบของตลาดวโรรสนะคะ มีทั้งด้านบวกและด้านลบ แต่ส่วนใหญ่จะเป็นไปในทางด้านบวกมากกว่า อาทิเช่น ได้รายได้จากเงินตราต่างประเทศ มีการส่งเสริมรายได้ให้แก่ชุมชน เกิดการสร้างงาน และมีโอกาสแลกเปลี่ยนทางวัฒนธรรม แต่การที่ตลาดวโรรสกลายเป็นสถานที่ท่องเที่ยว และเป็นตลาดที่ใหญ่ที่สุดในจังหวัดเชียงใหม่ จึงก่อให้เกิดปัญหาต่างๆ ตามมาค่ะ อาทิเช่น ปัญหาทางด้านมลพิษ การจราจรติดขัด ขยะเน่าเสีย และเกิดชุมชนแออัดค่ะ ที่ฝนละหำเฮาแล้ว ค่ะ แล้ววันนี้นะคะ ดูเหมือนว่าสภาพบรรยากาศไม่เป็นใจเรานะคะ ฝนตกท้องฟ้าครึ้มมากเลยนะคะ วันนี้เราคงต้องจบหยุดรายการของเราไว้เพียงแค่นี้ก่อนนะคะ แล้ววันพรุ่งนี้เราค่อยมาติดตามชมรายการ